妹妹，你看。真是三妹啊！今日王母金子高，开一城路出仙道。他乃是子文相道中王，97年一座无家宝，去了与天地随手道阴身，去了与日月同奔功劳。为兄舍不得自己用，做三妹供应为万大兄长。三妹，你怎么了？快把仙桃吃了吧。 兄长，小妹不舍得用。 哎，为兄这一片诚意，你就把它吃了吧。啊。 兄长，既然你我都舍不得吃，我想把仙桃吃。 你想把它怎么样？你想把它怎么样？为兄早就告诉过你，不该问的事不许问，不该讲的话不许讲。你，嘿！人言，华山主母娘娘常用宝铃神灯，为百姓驱魔赶瘴，指引迷路。真是一位慈悲的仙子，待我奏告一番。啊，华山主母娘娘在上，学生刘延昌，祖籍庐州，有仇定凶，掌读诗书。此番上京赴考，路过华山，迷误了路途，特请娘娘仙居一席之地，只可有此栖身之处。娘娘啊！看这神位身在之处，定是圣母保佑。读书之人，既是心神意神，何不瞻仰一番？呀，真是好美耶！看娘娘彩霞环中芙蓉面，芙蓉在人情之上。一张面是秋水的两道眉是云上茫茫。哪里是湖州调戏苏娘人，分明是九天仙女把妖扮相。见娘娘双眉并蹙，观看许久，定是怜悯流离失所的百姓，令人可敬可佩，可叹可怜哦。我敬你娘娘是慈悲仙子，为苍生除障难，洒遍心思，真乃是人间独独乱离子。我与你一样，就是难调试。你流离灯下度年华，心向寂寞无人知。娘娘啊，千万若能通情夙愿，做知音莫小事。蓦然间，秋风一转，顾盼中。却原来是月照人看。流青灯，环佩飘摇响叮咚。却原来是山中三清观音啊。扑朔迷离成恍惚，疑是梦，又不是梦。啊，钟儿，钟儿啊，钟儿，钟儿，若有灵，求你传情达苍穹。听说我前情中秋，这一宿苦叹娘娘，水调一宿听不懂。我不提示一声。对，情真不怕人教子，沉香在上，为要提示心云松。席梦莲灯未可去，我们因为乱离离。我就玉女风流人，悠悠天台在阳城。罗袖流云长夜，啊，娘娘，你休嫌我这读书人的唐突啊。愿在深宫庇佑下，一宵好梦平安无恙。大娘娘，学生拜别去了。 天君。心啊，不是嘛，碰巧你我在山顶上。啊，金国平坐三分飞。 娘娘，娘娘，娘娘。哎呀，令尊，你快看，令尊一言一醒了。 我道是啥人，原来是娘娘你我妹。 老山人醒了。 啊？叫我老山人。今朝娘娘，你我月老啊，不认得哉。娘娘，侬今朝还是同我来抢生意来哉？ 哎，恻隐之心，人皆有之。请问老山人。哎呀，月老，月老，啊，你叫他用了什么药啊？ 喏喏喏，长肌肉嘛，用个补肾膏，造血丹。 哎呀，药性太烈了。 所以嘛，我又用了通灵膏，聚气丸。 哎呀呀，又也太凉了。 啊，不宜热就宜凉，真个的。娘娘，我倒要看一看，侬度得出啥个好药。 月老，我这里有方灵丹一颗，明日吃下，万古之人，保管他抗不死。 哎呀，娘娘啊，这宝炼神丹，需300年才能修炼成功，我舍得用它？ 是啊，娘娘，你为这万夫所知，丢下300年道行，岂不可惜？ 令尊， 娘娘， 令尊，你好不知情。月老是。好一个月老是啊！鸳鸯绢服。 哦，这回请我看看。 好，我来背。请看，娘娘。 哎呀，月老，这银钿不少，缺了一样。 不缺，不缺，一样不缺。 既然一样不缺，那么就是漏记名字了。 漏记？哎呀呀，娘娘，鸳鸯不鸳鸯，有缘的便记，无缘的不记，搿哪个会得漏记名字的呢？ 月老， 好一个无缘不记有缘人，敢问你有缘无缘如何辨？这鸳鸯谱上啊，写得清清楚楚，那个我是早早来时的呢，搿哪个叫乱编鸳鸯谱？ 原来是个照本宣科，糊里糊涂，不辨真伪，红人骗红人骗。 娘娘，拨侬这么一讲，我月老真个变仔老糊涂哉。啥叫有缘，啥叫无缘，搿侬倒我看。 啊，那么你听了。 侬讲过。 我生有情必有缘，我道无情便无缘。你若说有情有缘真情片，你就该 怎么？ 添上两个名字，补一对姻缘。 补上两个名字。 一个嘛是书生刘延昌，一个嘛就是我家娘娘。 哎呀，娘娘啊，我可是仙家。 仙家？仙家又怎么样？牛郎织女鹊桥相会，共用七夕为姻相配。仙家，仙家也要。仙家，仙家也要美满姻缘。心。空对那鸟飞。我月老啦，就怕痴男怨女，拨侬得成一讲一说，我硬心上怨哉，我硬心上热哉。好，我拿绳子去。 拿绳子？ 没绳子，哪能拿伊两家头缚牢？ 那我要捆绑他们到天津去告状。 侬搞错嘞，我搿根绳子专门绑在有情人的心上。背了，背了。 放心。了，没有什么。陈郎君，天上人间何处落？你愿怜人间愿为天。 娘子啊，蓬莱山岛水湫里，匹夫下，相敬相依是相怜。 难得郎君不忘旧，为妻只怜真情不变。待等明春莲结子。 哦，莫非娘子你？ 到那时，等郎君回人间。 哈哈哈，娘子。 郎君。郎君，你我合归同府，理该畅饮几杯。 对对对，言昌应当先敬娘子一杯，娘子请。 我的天官月道连灯，连灯报警。 可怜儿郎夫妻不孝， 不管儿郎他一不做二不休，他说不定即刻就到。 娘子，那么这便如何是好啊？ 郎君，郎君愧为我心焦，儿郎他毕竟是我心同胞，你现在领旨下山去。哦，与娘子生死祸福在一道。 郎君，郎君心意我明了，风雨难隔东林庙，你且在面等为妻，为个兄长在二房。领旨，速将杨勇送新娘府下山，速去速回。不，郎君，娘子，你放心去吧。啊，郎君去吧。不，娘子去吧。 娘子，娘子。 兄长驾到，小妹有礼。 哼，好一个小贱人，你还有我这个兄长？ 兄长，小妹如此并无过错，你开口责骂，岂不有伤兄妹的情谊？ 好，我且问你，这皇母桃印，你因何不道？ 兄长，小妹实在是忘了。 哼！你不恨忘了兄弟命，不付桃印出家门，害得我左等右等，苦苦等，等来了这些李洞宾。他笑我荒生3年是不灵，他叫我说来华山报外甥，先消失四方人，传起我心中苦一份，想不到我最亲最爱的亲妹妹，竟与我难，竟与我那不争气的娘亲同路行。 什么？兄长，你说些什么呀？ 三妹，为兄我没有胡说。三妹呀。为兄是休提往事满萦绪，往事思量恨又深。恨娘亲身为亡妻不是真，李红尘不该动凡心。恨娘亲丑事败露不回头啊，辜负天地是非。我愿在人心湖畔千古错，笔墨怎堪断情根。就为这月桂一念差，他害了儿女苦此生。就为这月桂一念差，让我的爹儿丧了心，碎了心。谁料你姑娘留人错月子，叫为兄有面目立天庭。三妹，你好不争气耶！ 听兄长忆当年，往事惊醒，家园来的家人，怎么好，既然你要自寻死路，那就看剑。 看在兄妹情分，让你三分。 兄妹一段情，剑下剑输。 看在娘情面，再让你三分。 呸！贱人还敢与他看剑！众天将，与我拿下了！连登归里难自胜，他心无须先得等。73天死神通，来一个智取神灯。过路。 娘子，娘子， 姐，你怎么回来了？ 哪里了？却又来了，却又来了。 当真不怕，连登太。 对对对，快用连登太吧，快用连登太吧。 小贱人，虽说你恭敬一生，但毕竟耕地尚浅，这下你总该死心了吧？ 海枯石烂，死心不乱，山东小童谣，死心不移。 既然如此，二郎我也顾不得你了。众天将， 有。 将贱人速速打入华山下，我是信天命难违受成。 娘子，娘子，娘子！娘子！哎呀，娘子！就是闹，为什么不见秋波在笑容？为什么沉香玉带似无痕？为什么明珠仙骨也影无踪？娘子啊，你风尘断线飘芳，为什么石沉大海心渺茫？娘子。娘子，言昌此来，决心背叛娘子，再也不走了。临死为救娘娘，决定进山修炼，不能久留，相公保重。 灵芝，灵芝，灵芝，灵芝！娘子，我一定抚养沉香成人。沉香，沉香，莫哭。沉香，沉香，沉香，我的儿啊！沉香，沉香。春香。这两个女人，好好在衙门公事，为何慌慌张张逃回家来？莫非在衙门官都有戏被先生打了？回得家来，为父也不清爽。 爹爹就是不知，儿子有本事中。 春香，这样我怎么了？ 儿子有官司中，也是这个将军不管不打。 打， 打死了。跟你讲，打死了。 打死了就是官 吧？打死了就是官吧？ 已经滚到他的头上去痛苦，那金钗滚生命，看起来为父的愁。打死官吧，你的命难当。 你不管我是哪儿打死的？ 是你打死的。你何苦设下这套天网？ 爹爹，兄弟们，好好的衙官打死我，那尽管告状是将人来欺负，他们我不是谁来骂是哪一个？ 你说对的。 哎，言道，我父乃是无辜正当，我娘乃是名门之女。 说了就好，你我当心哦。 谁知他听罢也来叫我，他叫我倒挂杨柳不生根，骂我娘亲是妖魔，杀得匆匆我一时失神，闯下了。打死官吧我是我，不，姐姐，打死官吧是俺打死的，打死官吧是俺打死的，你打死我打死的，打死官吧打了我，我也打他。弟弟，打死官吧打了你，我再把他打死的，是我打死的，是我打死的，是我打死的，弟弟，是我打死的。 看起来真像是打死官吧的唱歌声。我看见儿年纪小，他倒有为兄不惜杀死身。他兄弟倒有手足义，难道我也唱没有父子情？真乃是钦差不告四月堂，打死他官吧岂欢心？我是大丞相休的命，我一场戏做皇恩得你一人。我是大秋儿休的命。真乃是后堂还有王夫人，左男右男难死了。我真是上天无路，下地无门。你这两个畜生，看你怎生得了！人乃是名门之女，状元之妻，胸中必有高才。夫人，我想把…… 把什么？老爷，你讲啊！ 啊，喏喏喏，下官这里有家法在此，望夫人与我问一个，答一个，答一个，问一个，下官这里拜托夫人了。 兄弟二人好好在玉官公事，是何人动手打死巡抚官宝？ 孩儿打死的。 打死人要偿命的呢。 孩儿尽力偿命。 可伤了二老的命。 哪有这伤？ 你自己的性命。 一人不是一人当，儿死也无怨。畜生！母亲。 巡抚官宝到底是何人打死的？ 是孩儿打死的。 打死人要偿命的呢。 孩儿情愿偿命。 我喊他听他讲儿呐。 夫人，夫人。这是你的不是了。刚才你打了沉香，你就该打秋儿，既不打秋儿，你就不该打沉香。不要当着这两个孩子的面前，显得你我做父母的有所偏心。 你这个小畜生！ 夫人，夫人，夫人！夫人，可曾问得明白？ 妾身问过丞相，丞相言道，巡抚官宝乃是丞相打死的。 那秋儿呢？ 那秋儿嘛，这个奴才也是这样讲。 如此说来，还是没有明白。时间紧急，只怕巡抚前来拿人。 老爷，下去。老爷，依妾身看来，秋儿生得本分，丞相天性倔强，这巡抚官宝一定是丞相打死的。 夫人，我看丞相生得老实，秋儿教养任性，巡抚官宝，我看是秋儿打死。 我看是丞相。 我看是秋儿。 丞相，秋儿。丞相，丞相。 夫人，你好无辜哦。 老爷，你身为泸州之上，上有朝廷官司，下有万民申冤。如今连两个奴才都审问不明白，你倒来埋怨妾身不成呐？ 夫人呐，下官身为泸州正堂，上有朝廷官司，下有万民愤怨，刁明明不为下官说来便罢，只为下官说来，轻则板子打，重则夹棍打。如今这两个奴才还在下官手里，我有板子，你叫我打在哪一个的身上？我有夹棍，你叫我夹在哪一个的腿上？有道是清官难断家务事哦。 我有事难当。是，请审。母亲爱子是天心，我也常杀子两是真出神。可不用我自己经。也罢，只有陈言告夫人。夫人，我想巡抚关宝，纵然是丞相打死，那钦差老贼绝不会轻易放过此案。若是巡抚前来拿人，岂非叫两个奴才一齐送命？ 老爷呀，当事人须的命，只顾一命的一命。 我若打妻儿去的命，你夫人难杀官说情。我若打丞相去的命，我为什么一片心？若不送儿去的命，那钦差断难做罢人，在这秦琼一把剑，恳求夫人来担任。 丞相虽非我生养，也是我从小抚育长成人，两个孩子我一样大，那丞相我也要由他来担任。 夫人，此话当真？ 当真。 果然。 果然。 如此说来，夫人，我有一事要与夫人同商量。我讲也罢。 你但讲不妨。 我想带秋儿。 秋儿？ 他去的命。生母千载冤仇，何人大型钞票。就地坐下。在宝丹第四真红线。我与你娘亲有月老作伴良缘。谁知你母舅出身新闻院，叫你娘亲压在华山受罪来。哎呀！先生在王氏娘亲家儿呀，为父瞒你到如今，倘若我儿不能信，你娘亲有丞相宝丹作为凭证。今日你离开为娘，饥寒饱暖需要自己小心。黄昏早宿，五更登程，长在春宿，幼在春田。我望你一路平安，早到华山去见你那生身母亲，也不枉为娘傻子一场。 母亲。 儿啊，儿啊，日后儿老发年之后，儿要到为娘坟上祭上一祭。话已说完，你快快逃生去吧。 等下，你要记下了。道你丢嘴里长出墙啊，原来是条恶狗到处痒痒。喜鹊鸟叫天穿，你对上真是气汹汹。在京里二郎领将小英雄。嘁哩咔咔一阵喊，爹娘报仇立大功。闯了庙堂，劈了城墙，正好爹娘报功。想丞相年少志高，岂能劈了就跑？明朝不做完事，待我壁上留影。你身遭难人家情，我有只身独来荒山阴。